서랍 김치냉장고를 찾고 계신가요? 풀무원 김치냉장고 120L 메탈그레이 KS120DMRMY는 그야말로 혁신적인 선택입니다. 이 제품은 120L의 넉넉한 용량으로 가족의 김치를 신선하게 보관할 수 있으며 전용 김치통 9L가 포함되어 있어 더욱 편리합니다. 신상품으로 출시된 이 냉장고는 풀무원금의 브랜드의 신뢰성을 바탕으로 뛰어난 성능과 세련된 디자인을 자랑합니다. 소비자들은 이 제품이 김치의 맛과 신선도를 유지하는 데 탁월하다고 극찬하고 있습니다. 지금 바로 이 기회를 잡아보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.